กรอบได้เลยครับ กรอบได้เลยครับ ครับผม กรอบทั้งหมู่เลยไหม หรือกรอบตัวเดียว ອັນນີ້ຊອສເຊດ Sausage. ຊອສເຊດ Chicken sausage. Is it chicken or ໝູ? ອັນນີ້ 30 ບາດ ອັນນີ້ເອົາໃຫ້ Biashara imenoga. 30 ບາດ ຄົນລະເຄິ່ງ.